ދަންނަވާނެ އިނގޭތޯ. ދެން އަޅުގަނޑު ސުވާލަކީ، މަސްވެރިކަމުގެ ދަފްތަރުގަ މިހާތަނަށް ކިތައް މީހުން މަސްވެރިން ރަޖިސްޓްރީ ވެއްޖެތޯ؟ މަހުގެ ނިޔަލަށް، އޮކްޓޯބަރު މަހުގެ ނިޔަލަށް، އޮކްޓޯބަރު މަހުގެ ނިޔަލަށް 350 ވެސަލްއެއްގަ 2100އަށްވުރެ ގިނަ ފަޅުވެރިން ޔަގީނުވެސް އެ ވެސަލްސްގަ، މިދެންނެވި 350 ވެސަލްސްގެ މައްޗަށް އެބަހުރި ރަޖިސްޓްރީ ވެފަ. އަޅުގަނޑު ސީދާ އަދަދު އަޅުގަނޑު މި އަދާ ހަމަ އަދަދު އަޅުގަނޑު ދަންނަވާލާނަން އަދަދަށް ކުރާނެ ކަން އިނގޭތޯ. ދެން ވިދާޅުވެއްޖެ ލޯން ސްކީމެއް މަސްވެރިންނަށް ހަމަ ތައާރަފް ކުރާ ވާހަކަ. އެ ލޯން ސްކީމްގެ ތަފްސީލް، ލޯން ސްކީމެއް މަސްވެރިންނަށް ހަމަ ތައާރަފް ކުރާ ވާހަކަ. އެ ލޯން ސްކީމްގެ ތަފްސީލް ވިދާޅުވެދެއްވާނަންތޯ މި ކޮންކޮން މި ފުރުސަތުތަކެއްތޯ މި ތި މަސްވެރިން؟ މި މަސްވެރިންނެކޭ އެއްފަދައިން ހަމަ އެހެން ސިނާއަތްތަކަށް ވެސް އަޅުގަނޑުމެން މި ފުރުސަތުތައް ހުޅުވާލަނީ ހަމަ މިހާރު އިއުލާންކޮށްފަ މިއޮތް ބޯހިޔާވަހިކަމުގެ ލޯން ސްކީމްގެ ތެރެއިން އެޕްލައި ކުރުމަށް. އެހެން މި އާއްމު ގޮތެއްގަ މިވާ ގޮތަކީ ބޭންކްތަކުން އެބަ ބަލާ މި ލިބޭ އާމްދަނީއަށް. މަސްވެރިންނަށް ލިބޭ އާމްދަނީއަކީ ތަންކޮޅެއް އިންފޯމަލް ސެކްޓަރއެއް ކަމަށް ވާތީ، ކަނޑައެޅިގެން ވަކި ތަރުތީބަކުން މަހު މުސާރައެއް ނޫނީ އުޖޫރައެއް ދޭ ގޮތަކަށް ނޫން މި އޮންނަނީ. މަސްވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތް މި ކުރަނީ އެއިރެއްގަ ބޭނޭ މަހަކުން ކޮންމެސް ވަރެއްގެ މިންވަރެއް މަސްވެރިންނަށް ދޭ ގޮތަށް. އެހެން އޮތީމަ، މި ބޭންކްތަކުން ބަލާއިރު، މިސާލަކަށް މި ކަނޑައެޅޭ ވަކި އަދަދެއް ކޮންމެ މަހަކު ލިބޭ ކަމަކަށް ރެޖިސްޓަރ ވެފައެއް ނޯންނާނެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ހުރި ދަތިތައް ފިލުވާލާ އަޅުގަނޑުމެންނަށް މި ދަފްތަރުގަ ރަޖިސްޓްރީ ކުރެވި، ވެސަލްތަކުން ރެކޯޑްތައް ބެލެހެއްޓި މަސްވެރިންނަށް ލިބެނީ ކިހާ ވަރެއްކަން ޔަގީން ކުރެވުނީމަ، ލޯންތަކަށް އެޕްލައި ކުރުމަށް މި ފުރުސަތު ހުޅުވިގެން ދާނެ ކަމަށް އަޅުގަނޑު މި ދެކެނީ. އެހެންވީމަ އެއީ އެކަންތައް ވެސް މި މަސްވެރިކަމުގަ ލިބޭ އާމްދަނީ ވެސް ރެގިއުލަރައިޒް ކުރެވިގެން ނޫނިއްޔާ ބޭންކިން ދާއިރާގަ ލޯން ހޯދުމުގަ ދަތިތަކެއް އުޅޭނެ ކަމަށް ފެންނާތީ، އެކަންތަކަށް ވެސް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ، މިނިސްޓަރ ވިދާޅުވި ފަދައިން ދަފްތަރުގަ ރަޖިސްޓްރީވެ، އެ މައުލޫމާތު އެއްކުރެވެން ފެށީމަ. އެހެންވީމަ، އެގޮތުން ބަލާއިރު، މި މަސްވެރިންނަށް ވަކިން ޚާއްޞަ ލޯން ސްކީމެއްގެ ވާހަކައެއް ނޫން މި ދަންނަވަނީކީ. މިހާރު ހުޅުވާލާ މިއޮތް ހައުސިން ލޯން ސްކީމްގެ ހުރިހާ ކެޓަގަރީއަކުން ވެސް މަސްވެރިންނަށް ވެސް ކުރިމަތިލެވޭނެ ގޮތް ހަމަޖައްސަން އަޅުގަނޑު މަސައްކަތް ކުރާ ވާހަކަ މި ދަންނަވަނީ. އިނގޭތޯ؟ ދެން ފަހު ސުވާލަކަށް މިނިސްޓަރ ވިދާޅުވި މި ހަފްތާގެ ނިޔަލަށް ފްލެޓް ލިސްޓު އިއުލާން ކުރާނެ ވާހަކަ. މިއަދު އިއުލާން ކުރާނެ؟ މި ހަފްތާގެ ނިޔަލަށް އަޅުގަނޑުމެން އިއުލާން ކުރަން ނިންމާފަ އޮތީ އިނގޭތޯ؟ އެ ކޮން ދުވަހެއް؟ ހަފްތާ ނިމޭ ދުވަސް އިނގޭތޯ؟ ދުވަސް ވިދާޅުވި. ހަފްތާ ފެށެނީ ކޮން ދުވަހަކުތޯ؟ މިހާރު ވަރަށް ގިނަ ދުވަސްތައް މިނިސްޓަރ ވިދާޅުވެފަ ހުންނާތީ މިހެން. އާދެ، އެހެން ހަމަ އަދިވެސް ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑު ދަންނަވާނެ ހަފްތާ ފެށޭ ދުވަހު ކުރީ ދުވަހު އިނގޭތޯ؟ ނިމުނީތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިނިސްޓަރ. މީ ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. ހެނދުނު ހެނދުނަށް. ކޯ ސްޕޮންސަ، އެލައިޑް އިންޝުއަރެންސް، ރެއިންބޯ އެންޓަޕްރައިޒަސް. މަ މިއަދު ހިތަށް އެރި އަމިއްލައަށް ބަދަލު ކޮށްލަން. ދެން މަ މީ ކީއްކުރާ މީހެއް؟ ކީއްތަވީ؟ ހަމަ ތިގޮތަށް އަރާ ކޮށްލެވޭނެއްނު. ކަމެއް ވާނީ ބުނެފައެއްނު. ދެން މިސާލަކަށް ހަސަނު ތިތަނުން ވެއްޓި ކަމެއް ވެއްޖެޔާ ކާކު އަހަރުން ބަލާނީ؟ މަށަށް ކަމެއް ވިޔާ އެސޮރު ކިޔަވަން ހުރިހާ ހަރަދެއް ކުރާނެ އެލައިޑުން. ދެން އެސޮރު މީހަކަށް ވާ ދުވަހު އެސޮރު މަންމަ ބަލާނީ ހަމަ އެސޮރެއްނު. See, it's a good idea. ގަދަ. ލިފްޓެއް ބޭނުންތަ؟ މިބުނީ އިމާރާތުގަ ހަރުކުރާ ލިފްޓްގެ ވާހަކައެއް. ރާއްޖޭގެ އިމާރާތްތަކަށް ހެޔޮވަރު، ބޭނުން ވަރަކަށް ސްޕީޑް އެޑްޖަސްޓް ކުރެވޭ، މެޝިން ހަރުކުރަން ޖާގަ ބޭނުންނުވާ ޝިންޑްލަރ އެލެވޭޓާސް މިހާރު ރާއްޖޭގަ. އެންމެ ފަހުގެ ޓެކްނޮލޮޖީއާއެކު އުފައްދާ ޝިންޑްލަރ އެލެވޭޓާސް ހަރުކޮށްދިނުމާ އާފްޓަރ ސޭލް ސާވިސް މިހާރު ރެއިންބޯ އެންޓަޕްރައިޒަސްއިން ލިބިވަޑައިގަންނަވާނެ. ރެއިންބޯ. The color of quality. ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް ބައްލަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ތަފާތު އެކި ދާއިރާތަކުން ފާހަގަކުރެވޭ މައުލޫމާތުތައް ގެނެސްދެވޭތޯ މަސައްކަތް މި ކުރަނީ. ކޮންމެ ދުވަހަކުވެސް އާދިއްތަ، ކޮންމެ ހަފްތާއަކުވެސް އާދިއްތައިން ބުރާސްފައްޗަށް ޕްރޮގްރާމް ގެނެސްދޭއިރުގަ އަޅުމެންގެ ޕްރޮޑަކްޝަން ޓީމުން މަސައްކަތް މި ކުރަނީ ބެލުންތެރިންނަށް ޝައުގުވެރިވާ އަދި ބެލުންތެރިންނަށް އެނގެން ބޭނުންވާ މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވޭތޯ. ދެން މީގެ ތެރޭގަވެސް އެންމެ ފުރަތަމަ މި ޕްރޮގްރާމް ފަށައިގެން އަންނައިރުގަ މި ފާއިތުވެގެން މިދިޔަ 24 ގަޑިއިރު ތެރޭގަ ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކެއް ގެނެސްދެވޭތޯ އެބަ މަސައްކަތް ކުރަން. ދެން މިހާރު އެންމެ ބޮޑަށްވެސް އަޅުގަނޑުމެންނަށް ޚަބަރުތަކުން ފަލަ ސުރުޚީތަކުން ފާހަގަވެގެން މިދަނީ މިހާރު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަޒަރްބައިޖާންގަ ކުރިއަށްދާ ކޮޕް 29ގެ މި ބައްދަލުވުމުގަ ކުރިއަށް މިގެންދާ ހަރަކާތްތައް. މި ހަރަކާތްތަކުގަ ބައިވެރިވުމަށްޓަކާ މޫސުމަށް މިއަންނަ ބަދަލުތަކާ ގުޅޭ ގޮތުން އެކި ގައުމުތަކުން ބައިވެރިވާ މި ހަރަކާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު އަޒަރްބައިޖާނަށް ދަތުރުކުރައްވާ މި ބައްދަލުކުރެއްވުމުގަ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރެވޭ ތަފާތު އެކި ގައުމުތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ ރާއްޖެއަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އަދި ރާއްޖެއަށް އެހީތެރިކަން ލިބޭނެ ފަދަ ގޮތްތަކަށް ވަރަށް ގިނަ ބޭފުޅުންނާ ވާހަކަ ދައްކަވާ އެކި މަޝްވަރާތައް ކުރައްވަމުން މި އަންނަނީ. ދެން ދުނިޔެއަށް މިއަންނަ ބަދަލުތަކާ އެކީގަ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް ޒިންމާއެއް އެބަ އޮތްކަން ހަމަ ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް އަޑު އިވޭ ވާހަކައެއް މި. ދުނިޔެއަށް މިއަންނަ ބޮޑެތި ބަދަލުތަކާ އަދި ޚާއްޞަ ގޮތެއްގަ ދުނިޔެ ހޫނުވުމުގެ ސަބަބުން ރާއްޖެ ފަދަ ކުދި ޖަޒީރާ ގައުމުތަކަށް އޭގެ ސަބަބުން ވަރަށް ގިނަ ނޭދެވޭ އަސަރުތަކެއް ކުރާކަން މި ވަރަށް ގިނަ ދިރާސާތަކުން ވެސް އެބަ ދައްކާ. އަދި ހަމަ މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ އެކި ބޭފުޅުން ވެސް އެކަން ފާހަގަ ކުރައްވާ މިވަނީ. އެގޮތުން މިހާރު ކުރިއަށް މިދާ މި ކޮޕް 29 ބައްދަލު ކުރެއްވުމުގަ ވެސް މިފަދަ މި މައުލޫމާތުތަކެއް ހިއްސާ ކުރަމުން މި އަންނަނީ. އެހެންމަ ޕްރޮގްރާމްގަ މިހާ ހިސާބުން މި ވަގުތުކޮޅު މި ކުރިއަށް މިއޮތް ރިޕޯޓް މި ޚާއްޞަ ކުރަނީ ދުނިޔެ ހޫނުވުމާ ގުޅިގެން ތައްޔާރުކޮށްފަވާ ރިޕޯޓެއް ގެނެސްދިނުމަށް. ދުނިޔެ ހޫނުވުމުގެ މައްސަލަޔަކީ އިންސާނުންނަށް ކުރިމަތިވެފަވާ އެންމެ ނުރައްކާތެރި އެއް މައްސަލަ. ދުނިޔެ ހޫނުވުމޭ ބުނެވެނީ އިންސާނުންގެ ހަރަކާތްތަކުގެ ސަބަބުން، ޚާއްޞަކޮށް ގްރީންހައުސް ގޭސްތައް ޖައްވަށް ދޫކުރާ ހަރަކާތްތަކުގެ ސަބަބުން ދުނިޔޭގެ ސަތަހައިގެ ފިނިހޫނުމިން މައްޗަށްދާ މައްޗަށް ދިއުމަށް. ދުނިޔެ ހޫނުވުމުގެ ސަބަބުން ވަކި މުއްދަތެއްގަ ތިމާވެއްޓާ، މޫސުމީ ބަދަލުތަކަށާ، ކަނޑުގެ ލޮނުގަނޑު އުފުލުމާ، އިންސާނުންގެ ސިއްހަތަށް ނޭދެވޭ އަސަރުތައް ކުރޭ. މި ރިޕޯޓްގަ މި ބަލާލަނީ ދުނިޔެ ހޫނުވުމުގެ ސަބަބުތަކާ، ތިމާވެއްޓާ މުޖްތަމަޢަށް ކުރާ އަސަރުތަކަށް. އަދި މި މައްސަލައިން ކުރިމަތިވާ އަސަރުތަކާ މައްސަލަތައް ކުޑަކުރުމަށް ކުރެވިދާނެ ކަންކަމަށް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ ދުނިޔެ ހޫނުވުމުގެ ސަބަބުތަކަށް. ދުނިޔެ ހޫނުވުމުގެ އެންމެ މައިގަނޑު ސަބަބަކީ ގްރީންހައުސް ގޭސް ޖައްވަށް ދޫކުރުން. ގްރީންހައުސް ގޭހަކީ ކާބަން ޑައިއޮކްސައިޑް، މީތޭން، ނައިޓްރަސް އޮކްސައިޑް، ހައިޑްރޯފްލޮރޯކާބަންސް، ޕަރފްލޮރޯކާބަންސް އަދި ސަލްފަ ހެކްސަފްލޮރައިޑް ފަދަ ގޭސްތައް ހިމެނޭ ގޮތަށް ޖައްވުގަވާ ގޭހުގެ ބާވަތްތަކުގެ ތެރެއިން އެ ގޭސްތަކުގެ ސަބަބުން ގްރީންހައުސް އިފެކްޓަށް މަގުފަހިވާ ގޭސްތައް. މި ގޭސްތަކުގެ ސަބަބުން އިރުގެ ހޫނުކަން ހިފަހައްޓާ. ނަތީޖާއެއްގެ ގޮތުން ގްރީންހައުސް އިފެކްޓެއް އުފެދި ދުނިޔެ ހޫނުވެގެންދޭ. މި ގޭސްތައް ދޫކުރާ މައިގަނޑު މަސްދަރުތަކަށް ބަލާއިރު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލެވެނީ ފޮސިލް ފިއުލް. ފޮސިލް ފިއުލަކީ ދެއްޔާ ގުދުރަތީ ގޭސްތަކާ، ތެލުގެ ބާވަތްތަކާ، އިއާދަ ނުކުރެވޭ ކުނި. ހަކަތަ އުފެއްދުމަށާ، ދަތުރުފަތުރު ކުރުމަށާ، ސިނާއީ މަސައްކަތްތަކަށް ދެއްޔާ، ތެލާ، ގުދުރަތީ އެކި ގޭސްތައް އެންދުމަކީ ޖައްވަށް ކާބަން ޑައިއޮކްސައިޑް ދޫކުރެވޭ މައިގަނޑު ގޮތްތައް. ދެން ފާހަގަކޮށްލެވޭ ސަބަބަކީ ގަސް ކެނޑުން. ގަހަކީ ޖައްވުގަ ހިމެނޭ ކާބަން ޑައިއޮކްސައިޑް ބޭނުންކޮށްގެން ޖައްވުގަވާ ކާބަންގެ ނިސްބަތް ކުޑަކޮށްދޭ އެއްޗެއް. އެހެންކަމުން ގަސް ކެނޑުމަކީ ކާބަން ޑައިއޮކްސައިޑް މަދުކުރުމަށް ގުދުރަތީ ގޮތުން އުފެދިފަވާ މި މުހިއްމު ނިޒާމަށް ހުރަސްއެޅޭ ކަމެއް. ދަނޑުވެރިކަން ކުރުމަށާ، މީހުން އާބާދުވުމަށާ، ތަރައްގީގެ އެކި ސަބަބުތަކަށްޓަކާ ފުޅާ ދާއިރާއެއްގަ ގަސް ކެނޑުމުން ގަސްތަކުގެ އަދަދު މަދުވެ، ޖައްވުގަ ގޭހުގެ މިންވަރު މަތިވޭ. ދުނިޔެ ހޫނުވުމުގެ ސަބަބުތަކަށް ބަލާއިރު ފާހަގަކޮށްލެވޭ އަނެއް ސަބަބަކީ ދަނޑުވެރިކަމުގެ ހަރަކާތްތައް. ދަނޑުވެރިކަމުގެ ސަބަބުން މީތޭންއާ ނައިޓްރަސް އޮކްސައިޑް ދޫކުރާ ނިސްބަތް އިތުރުވެގެންދޭ. ދިރޭ ތަކެތި ގެންގުޅުމާ ދަނޑުވެރިކަމުގަ ގަސްކާނާގެ ގޮތުގަ އެކި ކަހަލަ ކެމިކަލް ބޭނުންކުރުމުގެ ސަބަބުން ޖައްވަށް ނައިޓްރަސް އޮކްސައިޑް ބޭރުވޭ. ދެން ފާހަގަކޮށްލެވޭ އަނެއް ސަބަބަކީ ސިނާއީ މަސައްކަތްތަކުގެ ސަބަބުން ކުރާ އަސަރުތައް. މިގޮތުން ސިމެންތި އުފެއްދުމާ، ކެމިކަލް އުފެއްދުން ފަދަ ސިނާއީ މަސައްކަތްތަކުގެ ސަބަބުން ކާބަން ޑައިއޮކްސައިޑާ އެހެނިހެން ގްރީންހައުސް ގޭސްތައް ޖައްވަށް ބޭރުވޭ. އޭގެ ސަބަބުން އުފެދޭ ގްރީންހައުސްގެ އަސަރު ބޮޑުވެގެންދޭ. ދެން މި ބަލާލަނީ ދުނިޔެ ހޫނުވުމުގެ ސަބަބުން ތިމާވެއްޓާ އިންސާނުންނަށް ކުރާ ނޭދެވޭ އަސަރުތަކަށް. އެންމެ ފުރަތަމަ ފާހަގަކޮށްލެވެނީ ދުނިޔޭގެ ފިނިހޫނުމިން މައްޗަށްދާ މައްޗަށް ދިޔުން. ރެކޯޑްތަކުން ދައްކާގޮތުން ދުނިޔޭގެ އެވްރެޖް ފިނިހޫނުމިން ދަނީ އިތުރުވަމުން. ނަތީޖާއެއްގެ ގޮތުން އާދަޔާ ޚިލާފަށް ހޫނުގަދަވުމުގެ އޮއެވަރާ ވަލު ޖަނަވާރުތަކަށް ނުރައްކާވެ، އިންސާނުންގެ ސިއްހަތަށް ނުރައްކާވެގެންދޭ. މީގެ އަސަރުތައް ނާޒުކު ހާލަތްތަކުގަ އުޅޭ މީހުންނަށް ބޮޑަށް ކުރޭ. ދެން ފާހަގަކުރެވޭ އަނެއް އަސަރަކީ ގަނޑުފެން ވިރުމުގެ ސަބަބުން ކުރާ އަސަރު. ދުނިޔެ ހޫނުވުމުގެ ސަބަބުން ދުނިޔޭގެ ފިނި ހިސާބުތަކުގަ އުފެދިފަވާ ބިޔަ ގަނޑުފެން ވިރޭ. ނަތީޖާއަކަށް ވެގެންދަނީ ދުނިޔޭގެ ކަނޑުގެ ލޮނުގަނޑު އުފުލިގެން ދިޔުން. މިކަމަކީ ރާއްޖެ ފަދަ ޖަޒީރާ ޤައުމުތަކާ އައްސޭރިފަށުގަ އުޅޭ މީހުންނަށް ބިރުވެރި އަދި ނުރައްކާތެރި ކަމެއް. ދުނިޔެ ހޫނުވުމުގެ ސަބަބުން ކުރާ އަސަރުތަކަށް ބަލާއިރު، ކަނޑުގެ ލޮނުގަނޑުގަ ކާބަން ޑައިއޮކްސައިޑް އެކުލެވޭ މިންވަރު މަތިވުމަކީވެސް ފާހަގަކޮށްލެވޭ އަސަރެއް. މިހެން މެދުވެރިވަނީ ޖައްވުގަ ގިނަވާ ކާބަން ޑައިއޮކްސައިޑްގެ ސަބަބުން ކަނޑުގެ ލޮނުގަނޑުގަ ކާބަނިކް އެސިޑް އިތުރުވާތީ. މީގެ ސަބަބުން މޫދުގެ ދިރުންތަކަށް ނުރައްކާވޭ. މީގެ އިތުރުން ފާހަގަކޮށްލެވޭ އަސަރުތަކުގެ ތެރޭގަ ތޫފާންތަކާ، ކާރިސާތައް ގިނަވެ، މޫސުމަށް އަންނަ ބަދަލުތަކާ، ހަޔަވީ ސިންދަފާތައް ކުރިމަތިވާ ނުރައްކާތެރިކަމާ، ހޫނާ ގުޅޭ ބަލިތަކާ، ނޭވާލާ ނިޒާމަށް ގުޅޭ ބަލިތައް އިތުރުވުން ހިމެނޭ. ދުނިޔެ ހޫނުވުމުގެ މައްސަލަ ކުޑަކުރުމަށް ކުރެވިދާނެ ކަންކަމަށް ބަލާއިރު ފާހަގަކުރެވެނީ، އިއާދަކުރެވޭ ހަކަތަ ބޭނުންކުރުމަށް އިސްކަންދިނުމާ، ހަކަތަ ބޭނުންކުރާ މިންވަރު ދަށްކުރެވޭނެހެން އިމާރާތްތަކާ ނިޒާމްތައް ރޭވުމާ، ގަސްހެއްދުން އިތުރުކުރުމާ، ދެމެހެއްޓެނިވި ގޮތުގަ ދަނޑުވެރިކަން ކުރުން. ދުނިޔެ ހޫނުވުމުގެ މައްސަލަޔަކީ އެކަމާމެދު ނުވިސްނާ ފިޔަވަޅު ނާޅާ އަތް އުރާލައިގެން ތިބެވޭނެ ކަމެއް ނޫން. ދުނިޔެ ހޫނުވުމަށް މެދުވެރިވާ ސަބަބުތަކާ އޭގެ އަސަރުތަކަށް މީހުން ހޭލުންތެރިވެ، ސިޔާސަތުތައް ބައްޓަންކޮށް، ކަންފަހިކޮށް ތަންފީޒު ކުރުމަކީ ކޮންމެހެން ކުރަންޖެހިފަވާ ކަންކަން. އެކަން ކުރެވޭނީ އެންމެން ގުޅިގެން. ރައްޔިތުންނާ، ކުންފުނިތަކާ، ސަރުކާރުތަކާ، ގައުމުތައް ގުޅިގެން. Thank you very much, Nish. ކޮމޭރު މި ނިމުނީ އިނގޭ. އަދި ކުޅެންވީތަ؟ އަދި ކުޅެންވީ؟ 5 މިނިޓް ކުޅެންވީ؟ ކޮބާ ޖާ؟ އެހަނދާނުގަ ލައިވްގަ ގެނެސްދެވުނު ވަރަށް ފޯރިގަދަ ހުށައެޅުމެއް ދެންމެ މި ގެނެސްދިނީ. އުއްމީދު ކުރަން ބެލުންތެރިންނަށް ކަމުދިޔަ ކަމަށް. މިއަދުގެ ޕްރޮގްރާމްގަ އަދިވެސް ހަމަ ވަރަށް ވަގުތުކޮޅެއް އެބައޮތް. މަސައްކަތް މިކުރަނީ އަނެއްކާވެސް ތަފާތު ދާއިރާއަކާ ގުޅުންހުރި މައުލޫމާތުތައް ހިއްސާ ކުރެވޭތޯ. އެގޮތުން އަޅުގަނޑުމެން ޕީއެސްއެމްގެ މި ބޭފުޅެއްގެ މައުލޫމާތު ކުރިއަށް މި ޕްރޮފައިލް އިންޓަވިއުގަ ގެނެސްދޭނީ. އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ގާތް ޝިޔާޒްބެއޭ ހަމަ ހަސަން ބުނެލާހިތްވަނީ. އެހެންވީމަ މިހާ ހިސާބުން ހަމަ މި ޕްރޮފައިލް އިންޓަވިއުއަށް ވަގުތުކޮޅެއް ހުސްކޮށްލާނަން. މި ވަޑާމުގެ މަސައްކަތް އަޅުގަނޑަށް މި ފެށުނު ގޮތަކީ، ވަރަށް ކުޑައިރު ދެން ގާތްގަނޑަކަށް އުމުރުން 16-17 އަހަރުގަ މި ދެވެނީ އަޅުގަނޑުގެ ވަރަށް ރައްޓެއްސަކާއެކު ވަޑާންގެއަކަށް ގޮސް އެތާ ކޮށްފަ ހުންނަ މަސައްކަތްތައް އަސްލު ފެނުނީމަ ކުރާ ހިޔާލަށް އަންނަނީ އެގޮތަށް ކޮށްލަން ބޭނުން، ކޮށްލެވޭނެ ނަމައޭ. ދެން އެގޮތަށް އެ ހިޔާލު އައީ ބޮޑަށް. އެގޮތުން އެ ފުރަތަމަ ދެން ދަސް ކުރުމަށްޓަކާ ދެން ފުރަތަމަ އެ ވަރަށް ބޮޑު ކަމަކަށް ވި، ދަސް ކުރުން އެއީ ވަރަށް ބޮޑު ކަމަކަށް ވި. އަލަށް ފަށާގަންނަން ކިހިނެއްތޯ ހަދާނީ. ދެން މީހަކާ ވާހަކަ ދައްކާލީމަ އޭނަ ބުނަނީ އަސްލު ކިޔަވައިގެން ނޫނީ އެކަން މިކަމެއް ނުކުރެވޭނެ. ދެން އެހެންމާ ދެން ވިސްނީ ކިޔަވާނީ ކިހިނެއްތޯ ވަޑާން ދަސްކުރާނެ ގޮތެއް. ދެން އޭރު ވީޓީސީ. ދެން އޭގަ އަޅުގަނޑު ބައިވެރި ކޯހުގަ 2 އަހަރު ދުވަހުގެ ފަރނީޗާ ކާޕެންޓްރީ ކޯސް ހަދާފަ އޭގަ. އެ ކޯސް ފުރިހަމަކޮށްގެން އައިރުގަ ދެން އެހާ ބޮޑަކަށް މަސައްކަތެއް ނޭނގެ. ދެން މިކޮޅުގަ އައިސް ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރީމަ މި މަސައްކަތު ތެރެއަށް ރަނގަޅަށް މި ވަދެވެނީ. އެއީ އަސްލު މަސައްކަތް ފެށުނު ގޮތަކީ. މިހާރު ޓީވީގަ މަސައްކަތް ކުރާތާ ގާތްގަނޑަކަށް މިވަނީ 14 ވަނަ އަހަރު މި ގުނަނީ ދޯ. އެގޮތުން ވަރަށް ބައިވަރު ސެޓުތައް ވަނީ ހެދިފަ. ދެން އެހެން އަދަދެއް ސީދާ ދަންނަވަން ނޭނގުނަސް ވަރަށް ބައިވަރު ބޮޑެތި ސެޓުތައް ވަނީ ހެދިފަ. އެގޮތުން ފާހަގަކޮށްލުން ދެން އަލިގަދަ ތަރި، މޯލްޑިވިއަން އައިޑޮލް، ދެން އޭރުގެ އެންމެ ފުރަތަމަ އަލަށް ވަދެފަ މި ހެދި ވޮއިސް އޮފް މޯލްޑިވްސް އެއީ ފުރަތަމަ ފަށާގަތުން. އެގޮތުން ހަދަމުން ގޮސް މިއަދާ ހަމަޔަށް ހަމަ ހުސް ސެޓު ހެދުމުގަ މި ވަގުތުތައް ހޭދަކުރަނީ އޮފީހުގަ. ދެން ކުރެވިފަހުރި މަސައްކަތަށް ބަލާއިރު އެންމެ ބުރަ، އެންމެ ހިތްހަމަޖެހޭ ގޮތަށް ކުރަން މަސައްކަތް އައިޑޮލްގެ ސީޒަން 2. އެ މުޅި ސެޓު ދެން އެ މުޅި އަނެއްހެން ބުނެ އަޅުގަނޑުގެ ޕްރޮޖެކްޓެއް އަނެއްހެން ބުނެ މުޅި ސެޓު އެއްކޮށް ހެދި އަޅުގަނޑު. ދެން އޮފީހުން ޓީމެއް ނަގައިގެން ދެން އެ ވަރަށް ރަނގަޅު ޓީމެއް ލިބުނީސް. ދެން އެމީހުންނާ އެއްކޮށް އެއީ ދެން ކުރެވުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހޭ ބޮޑު މަސައްކަތު ތެރެއިން ދެން ހަޔާތުގަސް ދެން ކުރެވުނު ބޮޑު އެއް މަސައްކަތް އެއީ ދެން. ކުރެވުނު މަސައްކަތު ތެރެއިން ދެން އުނދަގޫ މަސައްކަތްތަކަށް ވާނެ ހަމަ އެ މަސައްކަތް އެއީ، އައިޑޮލްގެ މަސައްކަތް އެއީ. ރާއްޖެތެރެއަށް ގޮސް މި އޮޑިޝަންތައް ބާއްވާއިރުގަ ސްޓޫޑިއޯއިން އަޅުގަނޑުމެން ސެޓު ތައްޔާރު ކުރަން އެބަ ޖެހޭ އެހެން ހުންނަ ހޯލެއްގަ. ދެން އެއީ ދެން ވަރަށް ބޮޑެތި، ވަރަށް ބޮޑު ގޮންޖެހުމެއް އަސްލު. އެކަން ކުރާ ބަޔަކަށް އިހްސާސް ކުރެވޭނެ އެ ކިހާ ވަރެއްގެ ކަމެއްކަން. ހަމަ ސްޓޫޑިއޯއަކަށް އެހެން ހުންނަ ތަނެއް ބަދަލުކޮށްލުން އެއީ ދެން ވަރަށް ބޮޑު ގޮންޖެހުމެއް އަނެއްހެން. އެކަން ވަރަށް ރަނގަޅަށް އެކަންތައްތައް ވެސް ކުރެވިފަ ހުރީ އަސްލު. ކުރަމުންދާ މަސައްކަތު ތެރެއިން، ވަޑާ މަސައްކަތު ތެރެއިން ދެން އެންމެ ކޮށްލާ ހިތްވަނީ އަސްލު އިންޓީރިއާ. އެއީ އަސްލު އަޅުގަނޑުގެ މަސައްކަތަކީ ދޯ. އަނެއް އިންޓީރިއާ މަސައްކަތްތައް ދެން އެނދު އަލަމާރި، ޑްރެސިން ޓޭބަލް، ބަދިގެ ސެޓު. އެއީ އަސްލުގަ އެންމެ ކޮށްލާ ހިތްވާ މަސައްކަތަކީ އެއީ. ދެން މިހާރު އެކަމް އެ މަސައްކަތުގަ ނޫޅޭތާ މިހާރު ޓީވީއެމްއާ ގުޅުނު ފަހުން އެ މަސައްކަތެއް ނުކުރެވޭ. ކުރިން ކުރަމުން ދިޔަ މަސައްކަތް. އެހެންވީމަ އެއީ އަސްލު އެންމެ ކޮށްލާ ހިތްވާ މަސައްކަތަކީ. ވަޑާ މަސައްކަތެއް ކުރަން ބަލާ މީހުންނަށް ދަސްކޮށްދިނުމަށް ވިސްނާލާއިރުގަ، އެކަންތައް އޮތީ ރާއްޖެއަށް ބަލާއިރު އަސްލު ވަރަށް ދަށްކޮށް. މިހާރު އަޅުގަނޑުމެންގެ މި ޖެނެރޭޝަން ދިޔާމަ ހިޔެއް ނުވޭ ދިވެހި މަސައްކަތްތެރިން ރާއްޖޭގަ އުޅެފާނެ ކަމަކަށެއް. އެއީ އަސްލު މި ކަމުގަ އުޅޭ މީހުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހިފަ އޮތް މައްސަލައެއް އަސްލު މައްސަލައެކޭ. ތި ވަރަށް މުހިންމު ވާހަކައެއް އެއީ. އަސްލު ވަރަށް ބޭނުން މީހުންނަށް ދަސްކޮށްދޭން. އެކަމަކު އެ ފުރުސަތެއް ލިބިއްޖެޔާ ހަމަ އެހެން މީހުންނަށް މީތި ދަސްކޮށްދޭން. ދެން އަޅުގަނޑު އޮފީހުގަ މަސައްކަތް ކުރަން މި އުޅޭ ބޭރު ކުދިން ވެސް އެއީ އަސްލު މިތަނަށް އައިރަކު ނޭނގޭނެ އެކުދިންނަކަށް އެހާ އެއްވެސް ވަރަކަށް ނޭނގޭނެ ހަމަ. އެކަމަކު މިއަދު އެކުދިން އަޅުގަނޑު ބުނާ ގޮތަކަށް މަސައްކަތް ކޮށްލަން އެނގޭ ފެންވަރަށް މިހާރު ތިބި ގާތްގަނޑަކަށް ރެޑީ ކުރެވިފަ. ޓީވީއެމްގަ މި މަސައްކަތް ކުރުމުގެ މާހައުލަށް ބަލާއިރުގަ އަސްލު ދެން ވަރަށް ސަޅި މަސައްކަތެއް. މަސައްކަތަކީ ވަރަށް ސެޓުތައް ހަދާފަ ދެން އެ ރީތިކޮށް ހަދާލެވުނީމަ، އެ ފެނުނީމަ، ދެން ހިތްހަމަ ޖެހޭ. ދެން އެއީ އަސްލު މި އިންނަ އުފަލަކީ ވެސް އަނެއްހެން. ދެން ކުރެވޭ މަސައްކަތާ ދޭތެރޭ ވަރަށް ހިތްހަމަ ޖެހޭ ހަމަ. މަސައްކަތް ކުރުމުގަ ދެން އަނެއް ޓީވީއެމްއަށް ބަލާލާއިރުގަ މަސައްކަތް އަންނާނެ ސީޒަން ސީޒަނަށް. ދެން ރޯދަމަސް ކައިރިވެއްޖިއްޔާމު އަންނާނެ ވަރަށް ބައިވަރު ސެޓުތައް އެއްފަހަރަށް، މާނައަކީ ހަމަ ބޮޑެތި ބޮޑެތި ޕްރޮޖެކްޓްތައް އަންނާނެ. ދެން އެ ނިންމަން އިންނާނެ ޝެޑިއުލް ދެން ހެދިފަ. ދެން އަޅުގަނޑުގެ ޒިންމާއަކަށް ވާނެ އެ ސެޓުތައް އެ ޝެޑިއުލްއަށް ނިންމަން. އެ ނީނދޭ ޗޮއިސްއެއް ވެސް އަސްލުގައި ނުނިންމާ ވާނެ ގޮތެއް ވެސް ނީނދޭ. ދެން މެޓީރިއަލް ލިބުމުގައި ވެސް ހުންނަ އުނދަގޫތަކާ އެއްކޮށް ވެސް އެ ގާތްގަނޑަކަށް ރޯދަމަސް 2 މަސް 3 މަސް ކުރިން ފެށިގެން މިކަންތައް ދާއިރު ރޯދަމަހުގެ ފުރަތަމަ 15އަކާ ހަމަޔަށް ދާއިރުގައި އަދި ހަމަ އަޅުގަނޑުމެން އުޅޭނެ ހަމަ ސެޓުތައް ހެދުމުގަޔާ މި ކުޑަކޮށް ވެސް ހަމަޔަކަށް އެޅޭނީ ރޯދަމަހު ކޮންމެ އެއްޗަކުން ވެސް ޕްރޮގްރާމެއް ރެކޯޑު ކޮށްލެވޭވަރު ވީމަ އަސްލު އެ ހަމަޔަކަށް މި އެޅެނީ. އެހެންނޫނީ ދެން އެ ވަރަށް ބުރަ ދުވަސްވަރެއް މުޅި ހުރިހާ މުޅި އޮފީސް ވެސް އެންމެ ހުރިހާ ވެސް ވަރަށް ބިޒީ ދުވަސްވަރެއް އަސްލު ޕީއެސްއެމް ބަލާއިރު. ރޯދަމަސް މީ ވަރަށް ބޮޑު ހިނގާ މަހެއް އެއީ. އަޅުގަނޑު ހަޔާތުގަ މި މަސައްކަތް ދަސްކޮށްދިނުމުގަ އެބަހުއްޓޭ ވަރަށް ބޮޑު ފަރާތެއްގެ މަތިން އަޅުގަނޑު ހަނދާން ކުރަން ޖެހޭ. ދެން އަޅުގަނޑު އިސާގުއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެއީ މި މަސައްކަތް ކުރުމުގަ އަލަށް އޭނަޔާ ޖޮއިން ކޮށްގެން ކިޔާދޭ ކިޔާދިއުމާ، އެއްޗެއް ހަލާކުވިޔަސް އެ ދެވަނަ ފަހަރަށް ސަވާލުކޮށްގެން އެ ބިރުކަނޑުވަން އަސްލު ވަޑާމަކީ ވަރަށް ބިރުގަނެއްޖެކާ ނުކުރެވޭނެ، ފަސްޖެހެންޏަކާ ނުކުރެވޭނެ. އެ ރިސްކު ނަގަން ދަސްކޮށްދިން ދިނުމަށް އަސްލު އިސާގު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ޕްލަސް އަޅުގަނޑުގެ ފެމިލީ މިހާ ގިނަ ވަގުތު އޮފީހުގަ އުޅޭތީވެ އެ ހުންނަ ގޮންޖެހުންތަކާ އެއްކޮށްވެސް ހަމަ ވަރަށް ރަނގަޅަށް ހުރިހާ ކަމެއް މެނޭޖް ކުރެވި ކޮށްދެމުން ދާތީވެ ފެމިލީއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަސްލު އާއިލާއަށް. އަދި ޓީވީއެމްގަ މަސައްކަތް ކުރައްވާ ފަރާތެއްގެ މައުލޫމާތު އަޅުގަނޑުމެން އެންމެންގެ ރިޔާޒްބެގެ މައުލޫމާތު. ރިޔާޒްބެއަކީ މިހާރު މި ހަމަ ވަރަށް ގިނަ، މިހާތަނަށް ގެނެސްދެވިފައިވާ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގެ ސެޓުތަކުގަ މަސައްކަތް ކޮށްފައިވާ ފަރާތެއްކަން އެނގިގެން ގޮއްސި. މި ޕްރޮފައިލް އިންޓަވިއު ބަލާލީމަ ވަރަށް ބުރަ މަސައްކަތެއްކަން އެނގިގެން ދޭ އެބަ. ދެން ޓީވީގެ މިފަދަ ކޮންމެ ޕްރޮގްރާމަކީ އެންމެ މީހެއް ދެ މީހެއްގެ މަސައްކަތެއް ނޫން. މިގޮތަށް މި ޕްރޮގްރާމެއް ޓީވީގެ ބެލުންތެރިންނާ ހަމަޔަށް އަދި ޕްރެޒެންޓަރ ކެމެރާގެ ކުރިމަތީގަ ފެންނަން އިންކަމުގަ ވީނަމަވެސް، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ވަރަށް ބުރަ މަސައްކަތްކަން ހަމަ ފާހަގަކޮށްލަން މި ފުރުސަތުގަ. މީގެ ތެރޭގަ ޕްރޮޑަކްޝަން ޓީމުން ފެށިގެން ހަމަ ޓެކްނިކަލް ޓީމްގެ ވެސް ވަރަށް ގިނަ މި އެކި އެކި ފަރާތްތަކުގެ ހަމަ ވަރަށް ބުރަ މަސައްކަތް މިކަހަލަ ޕްރޮގްރާމްތައް ގެނެސްދިނުމަށް. ކޮންމެއަކަސް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ހެނދުނު ހެނދުނާ މި ޕްރޮގްރާމްގަ މިފަދަ ތަފާތު ޝައުގުވެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ. ކުރިއަށް މިއޮތީ ހަފްތާ ބަންދު. އިރާދަކުރެއްވިޔާ ހަފްތާ ބަންދު ނިމުމަށް ފަހު ދެން އަނެއްކާވެސް އާދިއްތަ ދުވަހު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ފެށިގެން ދާއިރުގަ ޕްރޮޑަކްޝަން ޓީމު އަނެއްކާވެސް މަސައްކަތް ކުރާނެ ތަފާތު އެކި ކޮންޓެންޓްތަކާ އެކީގަ މި ޕްރޮގްރާމް ތިބޭފުޅުންނަށް ބޭނުންތެރި ޝައުގުވެރި މައުލޫމާތުތަކާ އެކީގަ ގެނެސްދެވޭތޯ. ހުރިހާ ބޭފުޅުންނަށް ވެސް އުފާވެރި، ބާއްޖަވެރި އަދި ފާގަތި ހަފްތާ ބަންދަކަށް އެދެމުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާ ހަސަން ވަކިވެލާނީ. ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަމުން. އައްސަލާމު ޢަލައިކުމް. މަންމަ ވޭ ފެނިފާ މޫނާ ލޮލާ ފުރިހަމަކަން. ފަން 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 ފަންބޮލާ ހަށިގަނޑާ ގޮއްސި ކަމުން ވަރަށް ދީވާނާ ވެއްޖެ މިއަޅާ. ދުލުގަވީ ލަފުޒުތައް ލަވަޔަކުން ކިޔާލީ. އޭ ސާހިބާ އަލިފާންހެން. އައްޔަށް ލޯބިވާނެ ސާހިބާ ހިތުގަ. އުފަލުގެ ދިލައެއް ތީ. މީރު މީރު ވަސް ތިޔަ ހަމުން ނުފިލާވޭ އޭ ސާހިބާ. ޗާލު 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 ސޫރަޔާ ހިނިތުންވުމާ ގޮއްސޭ ކަންވަރަށް. ދީވާނާ ވެއްޖެ މިއަޅާ. ދީފިމޭ ހިތް އެކީ ޖާނަޔާ ގެންދާށޭ. އޭ ސާހިބާ އަލިފާންހެން ރޯވަމުން ހިތުގަ މިވާ ހުޅުގަނޑުވޭ ބިޔަވެފަ. އައްޔަށް ލޯބިވާނެ އޭ ސާހިބާ، އޭ ސާހިބާ. އޭ ސާހިބާ ހިތުގަ އުފަލުގެ ދިލައެއް.